캠핑장에 어울리는 와인은 무엇일까? 조금 조심스러운 부분도 있어요. 왜냐? 어차피 정답이 없거든요. 풍미가 직관적이어야 한다. 공기와의 접촉, 잔이나 온도 변화 이런 것들에 굉장히 민감하게 반응을 하거나 또 그것에 따라서 표현하는 방식이 다른 와인들보다는 종이컵으로 마셔도 그 풍미를 느낄 수 있는 직관적인 와인들이 좋을 것 같다는 생각이 듭니다. 캠핑장에 불을 피운다면 가로 닫고 아로마틱한 매력이 굉장히 치중되어 있는 와인들은 좀 피하는 게 어떨까 하는 생각이 듭니다. 꽃피는 듯한 그런 아로마를 즐겨야 되는데 연기 냄새가 계속 들어오면 아무래도 그 와인의 매력을 제대로 즐기긴 어려울 테니까요. 세 번째 조건은 가격입니다. 그래서 오늘의 결론은 캠핑에 어울리는 와인은 직관적이고 너무 아로마틱하지 않으면서 바디감이 좀 풍부하고 그리고 가격이 저렴한 와인들